안녕하세요. 2021년 설날을 앞두고 있습니다. 아리TV 가족 여러분, 오래간만에 영상을 올립니다. 너무 게을러 빠져가지고요. 너무 죄송합니다. 새해에는 복 많이 받으시고요. 저기 있는 벽난로 불꽃처럼 뜨겁게 사랑하고 훈훈한 한 해가 되길 기원합니다. 오늘은 저녁에 저 벽난로에 군고구마를 한번 해서 먹으려고 합니다. 우리 사랑하는 우리 딸이 아빠 왜 올해는 군고구마 안 해? 자꾸 쫄라대서요. 벽난로 펌프가 어제 고장나서 수리를 다 마쳤습니다. 지금 테스트를 해보니까 아주 잘 되네요. 오늘은 군고구마를 맛있게 구워서 한번 먹어보도록 하겠습니다. 코로나로 인해서 요즘 군고구마 하시는 분도 없고요. 또 붕어빵 장사도 거의 없어요. 겨울에 정취를 느낄 수 없는데 오늘 한번 배 터지게 군고구마 한번 구워보도록 하겠습니다. 다시 한번 새해 복 많이 받으십시오. 감사합니다.